Just a minute. Okay. Can you see my screen? Please confirm. Yes, sir. Okay, fine. So yesterday we stopped at simple present, right? Do you remember what I explained? Em cheppanu gurtundandi? సింపుల్ ప్రజెంట్ గురించి తెలుసుకున్నాం మనం. ఓకే, టుడే లెట్స్ లర్న్ ప్రజెంట్ కంటిన్యూస్. ప్రజెంట్ కంటిన్యూస్ టెన్స్. ఓకే, వాట్ ఈస్ దిస్ ప్రజెంట్ కంటిన్యూస్? లెట్స్ సీ. దిస్ టెన్స్ ఈస్ యూజ్డ్ ఫర్ ద యాక్షన్ విచ్ ఈస్ గోయింగ్ ఆన్ at the time of speaking. What is this tense? This tense is used for the action which is going on at the time of speaking. Maatladutunnappudu em jarugutunnayo avanni kuda em jarugutundo adantha kuda endulokku vastay ante present continuous tense lo vastay anamata. Okay, ippudu manam maatladutundaga em jarugutundi nenu explain chestunnanu. Meeru em chestunaru? Ventunaru. Nenu em chestunanu? Inka ikkada type chestunanu. Okay, సో ఇదంతా కూడా ఏంటంటే అట్ ద టైమ్ ఆఫ్ స్పీకింగ్ మాట్లాడుతూ ఉండగా జరిగేటటువంటి పనులు ఏంటంటే ఆ జరిగే పనులన్నీ కూడా అంటే నౌ సింపుల్గా చెప్పాలి అంటే ఇది నౌ వాట్ ఈస్ గోయింగ్ ఆన్ ఇప్పుడు ఏం జరుగుతుందో ఇప్పుడు నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను మీరు వింటున్నారు నేను టైప్ చేస్తున్నాను మీరు నేర్చుకుంటున్నారు సో ఇదంతా కూడా ఏమంటారంటే ప్రజెంట్ కంటిన్యూస్ టెన్స్లో చెప్పాలన్నమాట ఇవన్నీ కూడా ఓకే ఫర్ ఎగ్జాంపుల్ I am explaining grammar. I am explaining grammar. Okay. So, actually, what is this structure? Let's see. The structure is subject plus is or am or are plus V1 plus ing plus something. This is the structure. What is the structure? Subject plus is or am or are plus V1 plus ing form. Okay. So here we have to use ing form. Continuous. Jarugutu undata anamata. Okay. For example, I am learning grammar. We are learning grammar. You are learning grammar. They are learning grammar. He is learning grammar. My friends are learning grammar. He is learning grammar. It is learning grammar. Swami is learning grammar. Okay. If you notice, after I have used am. After we, you, they, and plural subject, I have used here are. Here she, he, she, it, and singular name. Okay, after them we have to use is. Okay,
ఐతో పాటు యామ్ యూజ్ చేయాలి, వీకి, యూకి, దేకి, మై ఫ్రెండ్స్, ఇటువంటి అంటే ప్లూరల్ సబ్జెక్ట్స్ కి ఏం యూజ్ చేయాలంటే ఆర్ యూజ్ చేయాలన్నమాట. హీకి, షీకి, ఇట్కి, స్వామి, సో సింగులర్ నేమ్, సింగులర్ సబ్జెక్ట్స్. ఓకే, వీటి వీటి తర్వాత ఏం యూజ్ చేయాలంటే ఈజ్ యూజ్ చేయాలి. ఓకే, సో ఆఫ్టర్ సబ్జెక్ట్ వీ హ్యావ్ టు యూజ్ ఈజ్, ఆర్, యామ్, ఆర్, ఆర్ ప్లస్, వీ వన్ ప్లస్, థింగ్ ఫార్మ్ ప్లస్ సంథింగ్. ఓకే, దిస్ ఈజ్ ద సంథింగ్ సో this is the structure, present continuous structure. What is this present continuous structure? The action which is going on, the action which is going on at the time of speaking. మాట్లాడుతూ ఉండగా జరిగేటటువంటి పనులను ఎందులో చెప్పాలి అంటే ప్రెజెంట్ కంటిన్యూస్ టెన్స్ లో చెప్పాలన్నమాట. సో లైక్ నౌ, ఇప్పుడు, ప్రెజెంట్. సో ఫర్ ఎగ్జాంపుల్ దిస్ టైమ్ ఎక్స్ప్రెషన్స్, time expressions, let's see time expression. Now at present, now at the present, inka okay, these are the time expressions can be used in this tense. ee tense lo manu ee oka time expressions ni use cheyach anamata. Ante I am learning grammar now, you are learning grammar at present, my friends are learning grammar now. So like this we can use in the sentence. These are called time expressions. ee time expressions ni manu ee rakamga యూజ్ చేయొచ్చు అనమాట. ఓకే, అర్థమవుతుందండి పాండు గారు? ఎస్ సార్. యా, ఫైన్. ఓకే, సో దీస్ ఆర్ పాజిటివ్ సెంటెన్సెస్ విచ్ వీ హ్యావ్ లెర్న్డ్ సో ఫార్. ఇవన్నీ కూడా ఎందులోకి వస్తాయంటే పాజిటివ్ పాజిటివ్ సెంటెన్స్ కింద వస్తాయన్నమాట. ఓకే, నౌ లెట్స్ write some negative sentences. Okay, am not, are not. Okay, he is not, am not, are not plus v1 plus thing form. Okay, this is the way we have to change. For example, I am writing a book, I am writing a letter, I am writing a letter now. Okay, this is positive sentence. How to write a negative sentence? I am not writing a letter now, this is negative sentence. Okay, we are learning grammar, we are not learning grammar, he is English, he is not speaking English, they are playing chess,
they are not playing chess. Mohan is drawing a picture. Mohan is not drawing a picture. Okay, so if you notice, just I am adding not to is, that's it. Here also, I am adding just not to are. I am just adding not to is. Here, adding not to am. Okay, for I, we have to use am. For I, we have to use am. With we, you, they, and plural subjects, we have to use are. With singular subjects like he, she, it, and Swami, means any names. With them, we have to use is. Okay, so this is the way we have to write. Now let's write in interrogative. Interrogative sentence with the present continuous tense. Okay, so we have to start the sentence with is, are, am, are. In interrogative sentence, we have to add, means we have to start with helping verbs. Let's see how we can write. I am writing a letter. I am writing a letter, positive sentence. I am not writing a letter, negative sentence. And am I writing a letter? Now, interrogative sentence. Okay. Now coming to next. We are learning grammar. We are not learning grammar. How to make the negative and interrogative sentence? Just bring this front. Then mundu batran ante. Are we learning grammar? Question mark. Okay, next. They are playing chess. They are playing chess. They are not playing chess. They are not playing chess. So how we can change this sentence into interrogative? Just bring this friend. Ella, are they playing chess? Are they playing chess? Next. Mohan is drawing a picture. Mohan is not drawing a picture. So make this interrogative. How? Just bring this is friend. Mandu Batrandi. Is Mohan drawing a picture? Question mark. Okay. So this is interrogative. Like this, we can change in interrogative. Ividanga mano interrogative loki change chestunnamata. Now let's write some sentences with negative interrogative. Denlo raddam andi negative interrogative. Negative interrogative sentences with present continuous tense. Okay, let's see how we can write. I am writing a letter now. I am not writing a letter now. Am I writing a letter now? Interrogative. Now, negative interrogative is am I writing a letter now?
Next, we are learning grammar. We are not learning grammar. Are we learning grammar? Aren't we? Aren't we learning grammar? Okay, next. They are playing chess. They are not playing chess. Are they playing chess? Aren't they playing chess? Aren't they playing chess? Next. Mohan is drawing pictures. Drawing a picture. Mohan is not drawing a picture. Is Mohan drawing a picture? What is a negative interrogative? Isn't Mohan drawing a picture? Question mark. So this is the way. In this way, we can change. Have you understood? Mohan garu ardhamavutunda? Yes sir, yes sir. Is there any doubt to you regarding this? So far, ippudu varaku jarigina daniki meeda emaina doubt unda meeku? Ikkada are you there, are you is annada sir, adi last ippudu chepparu kada meeru as not ani. Last ippudu is not Mohan drawing, meaning ante question mark vachindi kada. Avunu. Ante మోహన్ ఈజ్ డ్రాయింగ్ ఏ పిక్చర్. మోహన్ పిక్చర్ డ్రా చేస్తూ ఉన్నాడు. డ్రాయింగ్ డ్రా చేస్తూ ఉన్నాడు. మోహన్ డ్రా చేస్తూ లేడు. మోహన్ పిక్చర్ డ్రా చేస్తున్నాడా చేస్తూ ఉన్నాడా? మోహన్ పిక్చర్ డ్రా చేస్తూ లేడా? దే ఆర్ ప్లేయింగ్ చెస్. వారు చెస్ ఆడుతూ ఉన్నారు. వారు చెస్ ఆడుతూ లేరు. వారు చెస్ ఆడుతున్నారా? వారు చెస్ ఆడట్లేదా? మేము గ్రామర్ నేర్చుకుంటున్నాము. మేము గ్రామర్ నేర్చుకోవట్లేదు. మేము గ్రామర్ నేర్చుకుంటున్నామా? మేము గ్రామర్ నేర్చుకోవట్లేదా? మేము లెటర్ రాస్తున్నాము ఇప్పుడు. మేము లెటర్ రాయట్లేదు ఇప్పుడు. మేము కాదు, సారీ, ఐ, నేను లెటర్ రాస్తున్నాను ఇప్పుడు. నేను లెటర్ రాయట్లేదు ఇప్పుడు. నేను ఇప్పుడు లెటర్ రాస్తున్నానా? నేను ఇప్పుడు లెటర్ రాయటం లేదా? అదన్నమాట. ఓకే ఓకే, ఐ అండర్స్టాండ్. ఎస్ సార్, ఐ అండర్స్టాండ్. ఓకే, హియర్ వన్ మోర్ ఎగ్జాంపుల్ ఇస్ దేర్. షీ ఈజ్ స్పీకింగ్ ఇంగ్లీష్. ఓకే, షీ ఈజ్ స్పీకింగ్ ఇంగ్లీష్. షీ ఈజ్ నాట్ స్పీకింగ్ ఇంగ్లీష్. Is she speaking English? Question mark. The negative interrogative. Is not speaking. Isn't she? Isn't she speaking English? Question mark. We can write like this also. Ila koda raayach. Hello. Is she not? Is she not speaking English? Okay. ఈ రకంగా కూడా రాయచ్చు. ఇక్కడ కూడా చూడండి. Is Mohan? Is Mohan not drawing picture? A picture. Here. Are they not playing chess? Playing chess? Question mark. Next. Are we not learning grammar? Okay. Here. Am I not writing? Okay. Am I not writing?
ఏ లెటర్ నౌ. ఓకే, అంటే ఇక్కడ మీరు ఏం నోటీస్ చేయాలి అంటే, హామ్ నుంచి నాట్ సపరేట్ చేయాలి అంటే ఆఫ్టర్ సబ్జెక్ట్ రాయాలి. చూసారా, ఆఫ్టర్ సబ్జెక్ట్, దిస్ ఈజ్ సబ్జెక్ట్, దిస్ ఈజ్ సబ్జెక్ట్, దిస్ ఈజ్ సబ్జెక్ట్, ఆఫ్టర్ సబ్జెక్ట్, సబ్జెక్ట్ తర్వాత రాయాలన్నమాట ఈ నాట్. ఇఫ్ యూ వాంట్ టు సెపరేట్ దిస్ నాట్ విత్ హెల్పింగ్ వర్బ్, వీ హ్యావ్ టు రైట్ ఆఫ్టర్ సబ్జెక్ట్. ఓకే, ఇఫ్ యూ రైట్ లైక్ దిస్, ఎలా, ఈజ్ంట్ మోహన్, ఈజ్ నాట్ మోహన్ డ్రాయింగ్ అంటే తప్పు, ఈజ్ నాట్ మోహన్ అంటే తప్పు. ఈస్తో కలిపి రాయాలి, ఈస్తో కలిపి రాయాలి అంటే షార్ట్ ఫామ్ లోనే రాయాలి. ఓకే, షార్ట్ ఫామ్ లో కాకుండా సెపరేట్ చేసి రాయాలి అనుకున్నప్పుడు తప్పకుండా సబ్జెక్ట్ తర్వాత రాయాలన్నమాట. సబ్జెక్ట్ తర్వాత నాట్, ఇక్కడ చూడండి, సబ్జెక్ట్ తర్వాత నాట్, సబ్జెక్ట్ తర్వాత నాట్, సబ్జెక్ట్ తర్వాత నాట్. ఓకే, హై అండర్స్టూడ్ సార్. ఈజ్ దేర్ ఎనీ డౌట్ రిగార్డింగ్ నో సార్ దిస్ వన్? ఏం లేదు కదండి. ఓకే ఫైన్. నౌ ఐ గివ్ యూ ఏ సెంటెన్స్. రవి ఈజ్ డ్రింకింగ్ కాఫీ. Ravi is drinking coffee. Okay, now actually what is the sequence? Positive sentence, negative sentence, interrogative sentence, negative interrogative sentence, negative interrogative sentence. Okay, this is the sequence. Mundu positive, edigo positive. Okay. Now make it negative, then negative chayandi. Ravi is not drinking coffee. Ravi is not drinking coffee. Okay, this is negative. This is negative sentence. Now interrogative. Is not is Ravi. Is Ravi not drinking coffee? Drinking coffee? Question mark. This is interrogative sentence. Interrogative sentence. Now negative interrogative is isn't Ravi, isn't Ravi drinking coffee? Or we can write like this also. Is Ravi not drinking coffee? This is negative. This is negative interrogative. Okay. Next. This is sect one. Set 1. Now set 2. They are they are preparing for exams. They are preparing for exams. Yeah. Make it negative. They are not preparing exam. They are not preparing for exams. Okay. Next, interrogative. Are they preparing exams? Negative interrogative. Are not. Aren't they preparing exams? Okay, this is negative interrogative. Okay. Next, set 3. We are taking training. We are taking
ట్రైనింగ్ చెప్పండి. వి ఆర్ నాట్ టేకింగ్ ట్రైనింగ్. ఆర్ వి టేకింగ్ ట్రైనింగ్? Aren't we taking training? Question mark. Are we not taking training? Are we not taking training? ఓకే, సో ఈ విధంగా మనం రాయొచ్చు అన్నమాట సెట్స్ కింద. అంటే పాజిటివ్ సెంటెన్స్, నెగిటివ్ సెంటెన్స్, ఇంట్రాగేటివ్ సెంటెన్స్ అండ్ నెగిటివ్ ఇంట్రాగేటివ్ సెంటెన్స్. ఓకే, నౌ నౌ ఐ యామ్ ఆస్కింగ్ సమ్ క్వశ్చన్స్. Asking questions. మీరు వాటికి ఆన్సర్ రాయండి. ఆర్ యు లెర్నింగ్ గ్రామర్? దీనికి మీరేం ఆన్సర్ చేస్తారు? Yes. I am learning. సార్ అది ఐ యామ్ అనేది చెప్పాలి సార్. ఐ లెర్నింగ్ అంటే తప్పు కదా, ఐ అంటే తప్పు కదమ్మా. ఇదిగో సబ్జెక్ట్ తర్వాత ఏం రావాలి? సబ్జెక్ట్ తర్వాత ఏం రావాలి? ఈజ్ కానీ యామ్ కానీ ఆర్ కానీ రావాలి. ఇక్కడ సబ్జెక్ట్ ఏంటి? ఐ కాబట్టి యామ్. అదే వి అయితే ఆర్, యు అయితే ఆర్, దే అయితే ఆర్, ప్లూరల్ సబ్జెక్ట్ అయితే ఆర్, టీ అయితే టీ, ఈజ్ టీ అయితే ఈజ్, ఇట్ అయితే ఈజ్, స్వామి అంటే సింగులర్ సబ్జెక్ట్ అయితే ఈజ్. ఓకే, నౌ is she coming here? Aame ikkadiki vastunda? Yes, she is coming here. Yes, she is coming here. This is positive sentence. Mar negative enti? She is not coming. No, She is not coming here. Okay, for the same way here also. No. I am not learning grammar. Okay. Next. Are you helping the poor? పేదవాళ్ళకి హెల్ప్ చేస్తున్నావా? Yes. Yes. I helping. I am. I am helping the poor. I am helping the poor. No. No, I am not helping. I am not helping the poor. Okay. Yes, sir. Nadagala kada? Am I writing neatly?
ఐ రైటింగ్ నీట్లీ అని ఎదురుగా ఉన్న వారిని అడిగారు. వాళ్ళు వాళ్ళు ఏమన్నా యస్ ఎస్ యు ఆర్ ఐ యు ఆర్ యు ఆర్ రైటింగ్ నీట్లీ నో You are not writing. No, you are not writing neatly. Okay. Next. Sir, one more question. Yeah. అక్కడ యామ్ పెట్టాం కదా సార్, ఇక్కడ యూ పెడతాను. పెట్టండి. Are you? అందుకే సార్ పైన ఇప్పుడు పెట్టారు. యామ్ ఆర్ యు రైటింగ్ నీట్లీ అని ఇక్కడ ఇక్కడ మీరు మీరు ఎవరిని అడుగుతున్నారు? మీరు ఎదురుగా ఉన్న వాళ్ళని అడిగారు. మీకు అదే చెప్తున్నారు, ఐ పెట్టారు కదా సార్, యామ్ ఐ అన్నారు కదా. అదేనమ్మా నేను చెప్తున్నాను వినండి. ఇప్పుడు మీరు మీరు అడుగుతున్నారు ఎదురుగా ఉన్న వాళ్ళని, వాళ్ళు ఏమంటారు? అవును నువ్వు బాగా రాస్తున్నావు, నువ్వు అంటారా వాళ్ళు, లేదంటే మీరు అని అంటారా లేదా? ఓకే, అంటే నాకు నేనే క్వశ్చన్ వేసుకున్నాను సార్. మీకు మీరు క్వశ్చన్ వేసుకోవాలి. ఇది మీరు ఎదురుగా ఉన్న వాళ్ళ క్వశ్చన్ వేశారు. మీరు మీ సిస్టర్ని అడిగారు, మీరు మీ సిస్టర్ని అడిగారు నేను బాగా రాస్తున్నానా. ఓకే ఓకే, అప్పుడు మీ సిస్టర్ ఏమంటారు? అవును నువ్వు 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 బాగా రాస్తున్నావు, నువ్వు యు. ఓకే, మీకు మీరు వేసుకున్నట్లయితే అది వేరు. ఇక్కడ మీరు ఎదురుగా ఉన్నటువంటి వ్యక్తిని అడుగుతున్నారనమాట. ఆ ఎదురుగా ఉన్న వ్యక్తి ఎవరైనా మీ గురించి అడుగుతున్నారు. ఇవన్నీ చూడండి, ఆర్ యు హెల్పింగ్ ద పువర్ అని మీరు ఎదురుగా ఉన్న వాళ్ళని అడిగితే వాళ్ళు అవును నేను హెల్ప్ చేస్తున్నాను. ఆమె చేస్తుందా? అవును ఆమె వస్తుందా? అవును ఆమె వస్తుంది. నువ్వు నేర్చుకుంటున్నావా? అవును నేను నేర్చుకుంటున్నాను. అర్థమైందా? అలాగే ఇది ఓకే రైట్ ఓకే ఫైన్. ఆర్ దే ట్రావెలింగ్ టు హైదరాబాద్? ఆర్ దే ట్రావెలింగ్ టు హైదరాబాద్? Yes. They are traveling to Hyderabad. They are traveling to Hyderabad. No. They are not traveling. They are not traveling Wait. to Hyderabad. Okay. Have you understood? Yes, sir. Understood. Any doubt? No, sir. Okay, fine. Okay. This is all about present continuous tense. ఇది అంతా కూడా దేని గురించి అండి? Present continuous tense. ఇప్పుడు జరుగుతుంది. యా present continuous. ప్రస్తుతం జరుగుతున్నటువంటి విషయాలను మనం, అంటే మన కళ్ళ ఎదురుగా జరుగుతున్నటువంటి విషయాలను ఈ యొక్క టెన్స్ లో చెప్పొచ్చు అన్నమాట. ఓకే, ద యాక్షన్స్ విచ్ ఆర్ గోయింగ్ ఆన్ ఎట్ ద టైమ్ ఆఫ్ స్పీకింగ్. ఓకే, నౌ ఇదే విధమైనటువంటి ఆస్కింగ్ క్వశ్చన్స్ ప్రెజెంట్ టెన్స్ లో చేద్దాం. సింపుల్ ప్రెజెంట్ టెన్స్ లో Do you learn grammar? నీవు గ్రామర్ నేర్చుకుంటావా? Yes.
ఐ లర్న్ గ్రామర్. నో ఐ డోంట్ ఆర్ డు నాట్ లర్న్ గ్రామర్. ఓకే, అర్థమైందండి. ఇది ఇక్కడ సింపుల్ ప్రజెంట్ టెన్స్ లో మనం ఏం యూజ్ చేయాలి గుర్తుందా? డు ఆర్ డస్. డు ఆర్ డస్ యూజ్ చేయాలి. మేకింగ్ నెగటివ్ ఆర్ ఇంట్రాగేటివ్, నెగటివ్ సెంటెన్స్ చేయాలన్నా ఇంట్రాగేటివ్ సెంటెన్స్ చేయాలన్నా ఏం ఏం యాడ్ చేయాలి మనం? డూ కానీ డస్ కానీ యాడ్ చేయాలి. ఓకే ఫైన్. నౌ డూ యూ గో టు మార్కెట్? Yes, I go to market. Yes, I go to market. No, I do not. I do not or don't go to market. Okay, next. Does she sing a song? Does she sing songs sweetly? Yes. Yes. She sings songs sweetly. No. She does not or doesn't sing songs sweetly. Okay. Does Ravi learn new topics? Does Ravi learn new topics? Yes. Ravi learns new topics. Ravi learns new topics. No. Ravi does not learn new topic. వీటన్నిటి కూడా మీరు సింపుల్ గా ఎస్ అని చెప్పొచ్చు, లేదంటే నో అని చెప్పొచ్చు. ఇదంతా చెప్పక్కర్లా, కానీ మనకు తెలియాలి ఎలా యూజ్ చేస్తామనేది మనకు తెలియాలి. అందుచేతే ఇక్కడ మీకు ఇలా ఫుల్ ఆన్సర్ రాయడం జరుగుతుంది. దిస్ ఈజ్ షార్ట్ ఆన్సర్, దిస్ ఈజ్ ఫుల్ ఆన్సర్. దట్ ఇస్ ద డిఫరెన్స్. దట్స్ ఇట్. ఓకే, ఎనీ డౌట్? ఏం లేదు కదండి. ఓకే ఫైన్. ఓకే, సో ఇన్ దిస్ వే వీ కెన్ క్రియేట్ ఇంటరాగేటివ్ సెంటెన్సెస్ అండ్ వీ కెన్ ఆన్సర్ ఇన్ పాజిటివ్ వే అండ్ నెగిటివ్ వే. దిస్ ఈజ్ పాజిటివ్ వే అండ్ దిస్ ఈజ్ నెగిటివ్ వే. వేర్ ఆస్ కమింగ్ టు దిస్ ప్రజెంట్ కంటిన్యూస్, దిస్ ఈజ్ ఆస్కింగ్ క్వశ్చన్, దిస్ ఈజ్ పాజిటివ్ వే, దిస్ ఈజ్ నెగిటివ్ వే. ఓకే, ఆన్సరింగ్ ఇన్ పాజిటివ్ వే, ఆన్సరింగ్ ఇన్ నెగిటివ్ వే. దట్స్ ఇట్. ఈ విధంగా మీరు పాజిటివ్తో ఎస్తో చెప్పాలి, పాజిటివ్ వే. నోనేమో నెగిటివ్ వేలో చెప్పాలన్నమాట. ఓకే, నౌ టెల్ మీ, ఈజ్ దర్ ఎనీ డౌట్ రిగార్డింగ్ దిస్? దీని మీద ఏదైనా డౌట్ ఉంటే చెప్పండి నాకు. దీని మీద కానీ, నిన్న నేర్చుకున్న దాని మీద కానీ. ఐ థింక్ యువర్ నేమ్ ఈస్ పాండు. యా పాండు గారు, చెప్పండి. ప్రజెంట్ మనం ప్రజెంట్ కంటిన్యూస్, ఇప్పుడు మీరు చెప్పారు కదా సార్ సింపుల్ కంటిన్యూస్, ప్రజెంట్ కంటిన్యూస్ కాదమ్మా, సింపుల్ ప్రజెంట్. అదే సింపుల్ ప్రజెంట్, ప్రజెంట్, ప్రజెంట్ కంటిన్యూస్ అంటే సింపుల్ అంటే సార్ అది మనకు మనం పెట్టుకున్నాం సార్. అది ఎట్లా సార్ సింపుల్ ప్రజెంట్ అంటే? నేను చెప్పాను కదా
ఏంటది సింపుల్ ప్రెజెంట్ అంటే? దేని గురించి చెప్పుకున్నావు? సింపుల్ ప్రెజెంట్ అనేది దేనికి ఉపయోగపడుతుంది? డైలీ యాక్షన్స్, డైలీ యాక్షన్, అదే తాగుదావా తింటా అన్న టైప్ లో మనకి హ్యాబిచువల్ యాక్షన్స్, డైలీ యాక్షన్స్, హ్యాబిచువల్ యాక్షన్స్, యూనివర్సల్ ట్రూత్స్, ప్లాన్డ్ యాక్టివిటీస్, హిస్టారికల్ ఈవెంట్స్, ఓకే, ఇవన్నీ ఏంటి? ప్రజెంట్ సింపుల్ అంటే సింపుల్ ప్రజెంట్ టెన్స్. ఓకే, అక్కడ ఎందులో తరచుగా అంటే రోజుకి చేస్తూ ఉండేదే కదా సార్? ఎస్, ప్రతిరోజు జరిగేటటువంటి పనులు, అలవాట్లను తెలిపేది. ఓకే, అది ఇది వచ్చి ప్రజెంట్ కంటిన్యూస్ అన్నమాట. ఓకే, ఇప్పుడు ఏం చేస్తున్నాం ఇంకా కనపడేది? ఎస్, సపోజ్ ఇప్పుడు ఇప్పుడు మీరు మీరేం చేస్తున్నారు? యు ఆర్ ఆస్కింగ్ మీ, మీరు నన్ను అడుగుతున్నారు. ఐ ఆమ్ ఆన్సరింగ్ యూ, నేను మీకు ఆన్సర్ చేస్తూ ఉన్నాను. యు ఆర్ లిసనింగ్ టు మీ, మీరు నన్ను వింటున్నారు. ఐ ఆమ్ టెల్లింగ్ టు యూ, నేను మీకు చెబుతూ ఉన్నాను. అర్థమైందా? యు ఆర్ ఆస్కింగ్, ఐ ఆమ్ ఆన్సరింగ్, అంతేనా? అంతే సార్. యా, చెప్పండి, ఎనీ డౌట్? ఇంకేమైనా డౌట్ ఉందా? నో సార్. యూ గెట్ క్లారిఫైడ్ అంటే దేకి, ఆర్కి, ఐకి, ఏమకి, అలాంటి మనం తెలుసుకుంటే ఆటోమేటిక్ గా ఇవి కూడా వస్తాయి అన్నమాట. అక్కడ ఏం వాడాలి? ఇదిగో ఇక్కడ మీకు ఇచ్చేసాను కదా, ఇదిగమ్మా, ఐకి యాము, వీకి, యూకి, దేకి, ప్లూరల్ సబ్జెక్ట్స్ కి ఆర్. సార్ అన్నిటికీ ఆరే వచ్చింది. అలాగే హీకి, షీకి, ఇట్కి సింగులర్ సబ్జెక్ట్స్, వీటన్నిటితో పాటు ఈస్. ఓకే, ఓకే, ఫైన్. ఓకే, నౌ నేను ప్రశ్న అడుగుతాను, మీరు అది ఇంగ్లీష్లో చెప్పండి. ఓకే, నేను గ్రామర్ నేర్చుకుంటూ ఉన్నాను, చెప్పండి. ఐ ఆమ్ లెర్నింగ్ గ్రామర్ నౌ. నేను గ్రామర్ నేర్చుకుంటూ ఉన్నాను. ఐ ఆమ్ లెర్నింగ్ ఐ ఆమ్ లెర్నింగ్ గ్రామర్. ఓకే, నేను మా ఫ్రెండ్ని కలవడానికి వెళుతూ ఉన్నాను. ఐ మీటింగ్ మై ఫ్రెండ్. ఐ తర్వాత ఏం రావాలి? ఐ ఆమ్ మీటింగ్ అంటే మీట్ మీటింగ్, ఐ ఆమ్ మీటింగ్ అంటే నేను వెళ్తున్నాను అన్నాను కదా. నేను నా ఫ్రెండ్ని కలవడానికి వెళ్తూ ఉన్నాను, వెళుతూ ఉన్నాను. ఐ ఆమ్ గోయింగ్. ఎవరిని, దేనికి, ఎక్కడికి వెళ్తున్నారు? ఐ ఆమ్ గోయింగ్ టు మీట్, కలవడానికి ఎవరిని? ఇక్కడ నేను వెళ్తున్నాను ఎక్కడికి? టు మీట్, కలవడానికి ఎవరిని? నేను వెళ్తున్నాను దేనికి? గిఫ్ట్ కొనడానికి. గిఫ్ట్ కొనడానికి, చెప్పండి. నేను వెళ్తున్నాను, నేను గిఫ్ట్ కొనడానికి వెళ్తున్నాను. ఐ ఆమ్ గోయింగ్ టు బై ఏ గిఫ్ట్. ఓకే, నేను వస్తున్నాను నిన్ను కలవడానికి. ఐ ఆమ్ కమింగ్ దేనికి? మీట్ అవడానికి, మీట్ యు, నిన్ను కలవడానికి. నేను స్కూల్కి వెళ్తున్నాను దేనికి? నేర్చుకోవడానికి. ఐ యామ్ గోయింగ్ టు స్కూల్. I am going to school.
దేనికి? టు లర్న్, నేర్చుకోవడానికి. ఓకే, నేను ఆడుకుంటున్నాను ఎవరితో? నా ఫ్రెండ్స్ తో. ఐఎమ్ ప్లేయింగ్ విత్ మై ఫ్రెండ్. ఐఎమ్ ప్లేయింగ్ ప్లేయింగ్ విత్ మై ఫ్రెండ్స్. ఎక్కడ? గ్రౌండ్ లో. గ్రౌండ్ చెప్పండి. ఇన్ గ్రౌండ్. ఇన్ ద గ్రౌండ్. గ్రౌండ్. ఓకే, నైస్. పెద్ద గ్రౌండ్ లో. ఎందులో? పెద్ద గ్రౌండ్ లో. ఇన్ ద బిగ్ గ్రౌండ్. ఓకే, నెక్స్ట్. వారు సినిమా చూస్తున్నారు. దే ఆర్ వాచింగ్ మూవీ. దే ఆర్ వాచింగ్ ఏ మూవీ? దేనిలో చూస్తున్నారు? థియేటర్లో చూస్తున్నారు. దే ఆర్ వాచింగ్ ఏ మూవీ. సారీ, వాచింగ్ ఏ మూవీ. ఎక్కడ చూస్తున్నారు? థియేటర్లో. చెప్పండి. ఇన్ ద థియేటర్. థియేటర్ ఎవరితో? వారి ఫ్రెండ్స్ తో. దే ఆర్ వాచింగ్ ఏ మూవీ ఇన్ ద థియేటర్. ఎవరితో? విత్ దేర్ ఫ్రెండ్స్. అర్థమైందా? హలో.